패치와 괴물 사형제. 세상이 처음 생겼을 때 이야기야. 하늘에는 어둠을 밝히고 정의를 지키는 해신 해치가 살았어. 해치는 아침부터 저녁까지 세상 구석구석 모두 햇빛을 비춰주었어. 그러다가 누군가 나쁜 짓을 하면 곧바로 달려가 날카로운 뿔로 들이받았지. 해치의 머리에는 아무도 꺾지 못하는 정의의 뿔이 솟아있었거든. 어두운 땅속 나라에는 무섭게 생긴 괴물들이 살았는데 그 중에서 가장 못된 녀석들이 괴물 사형제야. 첫째 뭉치기 대왕, 둘째 뿜기 대왕, 셋째 던지기 대왕, 막내 박치기 대왕이지. 괴물 사형제는 걸핏하면 땅 위로 올라와 불을 질렀어. 괴물 사형제가 불을 지를 때마다 해치는 번개같이 나타나 불을 끄고 녀석들을 땅속으로 쫓아버렸어. 그래서 괴물 사형제는 해치를 몹시 미워했지. 해치만 없으면 온 세상이 우리를 차지할 텐데. 괴물 사형제는 해치에게 안갚음을 하려고 늘 벼르고 있었어. 어느 깊은 밤에 괴물 사형제는 몰래 땅속에서 기어나왔어. 해치가 밤에는 해를 수평선 넘어 바다 밑에 넣어둔다는 걸 알고 해를 훔쳐오기로 한 거야. 괴물 사형제는 이리저리 두리번거리다가 덩실덩실 어깨춤을 추며 깜깜한 밤하늘을 소리없이 날아갔지. 바다 밑 해를 넣어두는 창고 문 앞에는 해치가 드렁드렁 코를 골며 자고 있었어. 괴물 사형제는 살금살금 창고 안으로 들어가서 커다란 쇠그물에 해를 넣고는 다시 조심조심 걸어나왔어. 그때까지도 해치는 세상 모르고 골아 떨어져 있었지. 이튿날 아침에 무슨 일이 벌어졌는지 알아? 해가 뜨긴 떴는데 동쪽뿐만 아니라 남쪽과 서쪽과 북쪽에도 떠있는 거야. 괴물 사형제가 일부러 동서남북에 하나씩 해를 띄워놓았거든? 사람들은 눈이 휘둥그레졌지. 하늘에 해가 네 개나 뜨니까 세상이 뜨끈뜨끈 달아오르기 시작했어. 풀과 나무는 뜨거운 햇볕에 말라 시들고 사람들은 너무 더워서 거의 숨을 못 쉴 지경이었어. 잠에서 깨어난 해치는 해를 도둑맞은 걸 알고 깜짝 놀라 하늘 위로 날아올랐어. 세상을 내려다보니 괴물 사형제가 네 개로 나는 해를 이리저리 몰고 다니면서 불장난을 하고 있는 거야. 해치가 화가 나서 부들부들 떨며 벼락같이 소리쳤지. 이놈들! 이번에는 단단히 벌을 고쳐놓겠다! 해치는 구름 위에서 입을 크게 벌리고 한껏 숨을 들이켰어. 뭉개구름, 새털구름, 오색구름, 벚구름, 모든 구름이 해치의 입속으로 말려들어갔지. 해치는 산 위에서 다시 입을 크게 벌리고 구름을 뱉어냈어. 그러자 태풍이 불고 시원한 장대비가 쏟아져 불이 꺼졌지. 해치는 괴물 사형제에게 쩌렁쩌렁 소리쳤어. 궁창한 해를 도로 내놓아라!
있지만 괴물 사형제는 콧방귀를 뀌었어. 나하고 박치기를 해서 이기면 지지. 먼저 막내 박치기 대왕이 으다다다 해치에게 달려들었어. 해치는 머리를 숙여 날카로운 정의의 뿔로 박치기 대왕을 들이받았지. 쿵! 박치기 대왕이 턱썩 쓰러졌어. 나하고 던지기 시합을 해서 이기면 주지. 셋째 던지기 대왕이 시근거리며 나서더니 커다란 바위를 번쩍 들어 해치에게 던졌어. 해치는 정의의 뿔로 바위를 박살내고는 바위 조각들을 던지기 대왕에게 되던졌어. 던지기 대왕은 기절해버렸지. 나하고 동기시 앞으로 너 이기면 주지. 이번에는 둘째 뿜기 대왕이 입으로 뜨거운 불기둥을 뿜어댔어. 해치는 차가운 서리기둥을 뿜어 불을 끄고 뿜기 대왕의 입까지 꽁꽁 얼려버렸어. 나하고 뭉치기 시합을 해서 이기면 주지. 마지막으로 첫째 뭉치기 대왕이 나섰어. 뭉치기 대왕은 해 네 개를 하나로 뭉쳐 엄청나게 커다란 해를 만들더니 으라차차 해치에게 던졌어. 활활 불타는 해가 해치를 향해 빠르게 날아갔지. 해치는 우뚝 선 채 입을 벌리기 시작했어. 나무보다 높이, 산보다 높이, 구름보다 높이, 마을보다 넓게, 들판보다 넓게, 바다보다 넓게. 엄청나게 커다란 해가 해치의 입속으로 쑥 들어갔지. 와! 해치는 다시 입을 크게 벌리고 세차게 해를 토해냈어. 이글이글 불타는 해가 괴물들을 삼키듯이 날아갔지. 괴물들은 불벼락을 맞고는 꽥꽥 소리치며 땅속으로 도망쳐버렸어. 해치는 다시 하늘로 올라가 아침부터 저녁까지 세상 구석구석 고루 햇빛을 비춰주었어. 그리고 다시는 해를 도둑맞지 않게 밤에는 창고문을 자물쇠로 잘 잠궈놓았지. 그 뒤로 괴물 사형제는 해치 기침소리만 들어도 무서워서 벌벌 떨었어. 하지만 못된 성질은 버리지 못해서 틈만 나면 땅 위로 올라와 불을 질렀는데 요즘도 가끔 신통을 부린대.